ఇలాగా ఊపిరి తీసుకోవడం ఆగిపోతూ ఉంటుంది నిద్రలోని. నాకు ఊపిరి తీసుకోవడం ఇలా లెగుస్తూ ఉన్నాను, ఆర్ ఊపిరి తీసుకుంటున్నప్పుడు ఇలా నాలుగు లోపలికి వెళ్ళిపోతూ ఇలా ఉంటే ఆ శబ్దం వినండి ఒకసారి. సో ఇదేంటి అంటే స్నోరింగ్ పేషెంట్స్లోని గొంతులోని నాలుగు పెద్దగా ఉండి నాలుగు లోపలికి వెళ్ళిపోయి ఊపిరి తీసుకోవడం కష్టం అవుతుంది. అప్పుడు ముక్కులోంచి గాలి తీసుకున్నా ఇక్కడ బ్లాక్ అయిపోవచ్చు. సో సమ్టైమ్స్ ఏమవుతుంది అంటే వాళ్ళు ఊపిరి తీసుకోవడం, దీనివల్ల కార్డియాక్ ప్రాబ్లమ్స్, హార్ట్ ప్రాబ్లమ్స్, బీపీ, షుగరు, ఒబెసిటీ ఇవన్నీ పెరిగిపోతాయండి. స్ట్రోక్ అయితే హైయెస్ట్ లెవెల్. సో ఇది ట్రీటబుల్ అంటే సిప్యాప్ అనేది ఇస్తాము. ఆర్ ఈవెన్ సర్జరీస్ కూడా ఉన్నాయి, యూలో ప్యాలెటోప్లాస్టీ అని చాలా సర్జరీస్ ఉన్నాయి. స్నోరింగ్ ఈజ్ ట్రీటబుల్, ఈజీగా ట్రీట్ చేయొచ్చు. ఒకవేళ మీరు ఇలాంటివి ఏమైనా సఫర్ అవుతున్నారంటే ఈఎన్టీ డాక్టర్ని సంప్రదించండి.